নয়া ফ্রিজও গেল গিনি। তো টেকার ধারও পড়ছি এখন। ইতা একবারে বসলা নি। তুমি তাইন তো আছো বউর বাজারো। কমেন্ট বক্সো একটু লাড়া মারইন যেন। এরে। খাই, কারেন্ট নে খালো, আখতা বুধ পাইলাম, কিলা জিলিক দিল ফ্রিজে। আর অখন আর ফ্রিজো আইস বন না, অখন ফ্রিজগু কিতা করতাম? খানো ইগু ঠিক করাইতা, ই আরক জ্বালার মাঝে পড়। ইয়া মালিক, এখন ইগু বইয়া লইয়া কে যাইতো এখন? গোলাপগঞ্জ ফ্রিজ ঠিক করা মনে হয় দুই ঘর নাই, এক ঘর মাত্র। ওই নি। হ্যাঁ। তো অখন ফ্রিজগু মাছ, যেতা, মাংস সবতা নষ্ট অইয়া যার, আইস বান্ধের না। ইয়া আল্লাহ, নয়া ফ্রিজও গেল গিনি। তে তো খালি কারেন্ট যে যার আর দের নের, ও তার কারণে কিতা অই গেছে। আল্লায় জানইন গো, কত টেকার ধারও পড়ছি এখন। ইগু বইয়া লইয়া যাওয়া, আওয়া, আর নাই। অখন তো আমি চিন্তা করি পাইয়ার না, আমি তুমারে হুনাইয়ার না কুন সময় তনে। নয়া এগু কিনিলাও। তে আর নয়া এগু কিনিলতায় নি? জি না, ইতা একবারে বসলা নি। খালি 2 দিন বাদে বাদে 50,000, 60,000 দি এগু কিনিলিতা। কিস্তিতে লইলিমু। জি অয়, জি অয়। এগুর কিস্তি, এগু লইয়া লইয়া কত ইয়ে অইছে। তুমি তাইন তো আছো বউর বাজারো। বউর বাজারো আছো। তুমি তো গানও লেখছো বউর বাজার। 2 দিনও লাগি আইছি। তো বউর বাজারো আইলা করি একবারে যেতা পাইতায় ওতা হারাইতায় নি। তো বউর বাজার মানে জি না। তো বউর বাজার। হিসাব করিয়া চলতে অইবো। হিসাবে বাদশা আর বেহিসাবে ফকির। তে আর ওগু ঠিক করাত যাও, অত হিসাবো আমি নাই। তে ওগু লইয়া যাও, আমি যাইতাম নি ফ্রিজ লইয়া ঠিক করানিত? মেকার দেখমু পাওয়া যায় নি, পাইলে বাড়িত আনমু, আনিয়া একবার দেখাইলিমু। তে আর কমেন্ট বক্সো কইয়া দেও, দিওর, ও, কে ফ্রিজ ঠিক করতা পারইন। ইতা তুমি তাইন দেও। তে আর আমি, আমার ফ্রিজটা নষ্ট। কে ফ্রিজর ইঞ্জিনিয়ার, যেইন অইন কমেন্ট বক্সো একটু পরিচয় দেইন যেন। আমার ফ্রিজটা ঠিক করাইতাম। অখন ঢাকা থাকি আইবা নি ইঞ্জিনিয়ার? না, কইয়া এর লাগি আশপাশে যেরা যেরা আছে। আশপাশে যেরা আছইন, ঢাকা তনে আইন না যেন, সুনামগঞ্জ তনে না, আমি ইতার কথা কইয়ার না। গোলাপগঞ্জর ভিতরে। গোলাপগঞ্জর ভিতরে যুদিন কেউ ঠিক করা জানইন, ঠিক করা জানইন, তে কমেন্ট বক্সো একটু লাড়া মারইন যেন। গাইজ, আমার বার্থডে গেছে কুন দিন, আর আমার বার্থডে গিফট পাইয়ার এখন, বুঝছইন নি? মানে আমার বার্থডে কেক পাইয়ার ও এখন। সারাটা জানিলছি। ইটা অইছে গিয়া আমার জার কেক। আমি ইতা কেক খুব বেশি ভালা পাই, আমার যে ভালা লাগে খাইতে। সো, ইগুন অইলো গিয়া আমার বার্থডে গিফট। দুইটা পাইছি আমি, যেহেতু একটু বেশি খাই, এর লাগি আমার লাগি দুইটা গিফট। খুব বেশি মজা কেকটা, গাইজ। আমি জীবনে ভাবছিও না আমি ইতা কেক গোলাপগঞ্জ থাকি খাইতাম পারমু করিয়া। আসলে যে মজা লাগের। আমি গিফটটা পাইয়া খুব বেশি আর কি খুশি অইছি। মানে আমার বার্থডে কেক খাইয়ার, আমি আমার বার্থডে কত দিন যাওয়া বাদে আমি আমার বার্থডে কেক খাইয়ার।